ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. గాంధీ దవాఖానాలోని జైలు వార్డులో ఓ కానిస్టేబుల్ చేతిలోని తుపాకీ ప్రమాదవశాత్తు పేలింది. బుల్లెట్ అతడి ఛాతీలోకి దూసుకుపోవడంతో తీవ్రంగా గాయపడ్డాడు. ఖైరతాబాద్ ప్రాంతానికి చెందిన సాయినాథ్ కానిస్టేబుల్గా విధులు నిర్వహిస్తున్నాడు. అతడి చేతిలోని తుపాకీ అకస్మాత్తుగా పేలి బుల్లెట్ అతడి ఛాతీలోకి కుడివైపునకు దూసుకుపోయింది. తీవ్రంగా గాయపడిన సాయినాథ్ను ఐసీయూకి తరలించి చికిత్స అందించారు. తుపాకీ మిస్ఫైర్ కావడంతో బుల్లెట్ ముందుగా గోడకు తాకి తర్వాత సాయినాథ్ ఛాతీలోకి దూసుకెళ్లినట్లు డాక్టర్లు గుర్తించారు. అయితే సాయినాథ్ ఆత్మహత్య యత్నానికి పాల్పడినట్లు వార్తలు వచ్చాయి. ఇవన్నీ అబద్ధమని, అతను మానసిక ఒత్తిడిలోనే లేడని డాక్టర్లు పేర్కొన్నారు. లవ్ అఫేర్ అనే సైడ్ కూడా మనం అసలు వాళ్ళంతా హ్యాపీగా ఉన్నారు. వాళ్ళిద్దరు ఉంటుంది ఫ్యూచర్ అని అది కూడా మంచి గవర్నమెంట్ పాలిటెక్నిక్ ఆఫీస్లో అక్కడి నుంచి అయితే అది అసలు ఇంపాసిబుల్ అది సూసైడ్ అటెండ్ చేయడం అంటే అది క్వశ్చన్ మార్కే లేదు. ఎవరిని అడిగినా అది ఫైనాన్షియల్గా కూడా వెల్ సెటిల్డ్ ఉన్నాడు. కన్స్ట్రక్షన్ కూడా స్టార్ట్ చేసిండు. ఫైనాన్షియల్గా ప్రాపర్ ఇక్కడ హైదరాబాద్ ఏం కాలేదు, అంత మంచిగా నాకు నీకు అంతా అయిపోయినాక చెప్తాను నేను అంటే అది ఒకటే చెప్తున్నాను. కానీ సూసైడ్ అనేది ఆప్షన్ అయితే అది కన్సిడరే చేసే ఆప్షన్ లేదు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి.